ทักษ์ เจ้าอาวาสวัดแม่ฮ่องไคร้ อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ สัญญาณท่านพร้อมแล้ว นิมนต์เลยครับ นิมนต์ครับ ขอแตบไต้ไหว้สา ยังพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้จั้งตี้เปิ้ง อันสูงสุดของเฮาจาวพุทธตังหลาย ขอความผาสุกในธรรมจุ่งมีแก่บรรดาปี้น้องศรัทธาตายกตายิกาตังหลาย จุผู้จุคน อันตี้จะลืมบ่ได้ก็ขอถวายความเคารพ พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกษุสงฆ์องค์เณร จุต๋นจุองค์ ตี้ฮับฟังรายก๋านนี้อยู่ วันนี้ เฮาต้านตังหลายมาปะกั๋น ก็วันศุกร์ตี้ 29 กรกฎาคม เดือน 11 เหนือ ออก 1 ค่ำ ในวันนี้ วันเก๊ากองจื้อว่าตายป๊าว วันนี้เปิ้นบ่หื้อเตียวตางไปตางน้ำ เดินทางตางน้ำ เรียกว่าเตียว ตุ๊เจ้าบอกหื้อข้าเตียว เตียวตางน้ำ เตียวจะได้ เดินทางตางน้ำ ไปก๊าขายตางเฮือตางอย่างนี้ วันนี้ปะกับฤกษ์ตั๋วตี้เก้า สมณฤกษ์ดีตางศาสนา เป๋นวันนันตาติถี สร้างบ้านสร้างธาตุ ราชาภิเษก เดินทางก๊าขาย เป๋นวันอมฤตโชค ก๊าขายติดต่อผู้หลักผู้ใหญ่ดี นอกจากนั้นก็เป๋นวันราชาโชค เป๋นวันชัยโชค วันนี้เป๋นวันดีวันงาม วันศุกร์ ควรตี้จะทำมังคลกรรมตังหลายตังมวล เฮาต้านตังหลาย เป๋นจาวพุทธ ก็นับถือพระพุทธศาสนา ก็มีรากเหง้าของพระพุทธศาสนาอยู่ ก็หื้อต้านตังหลายได้ปากั๋นพินิจพิจารณา ยังความบ่เตี้ยง ความเป๋นไปของโลก เฮาจะหันได้ว่า เอาอย่างตะวาเนี่ย กำเดียวฮ้อน กำเดียวหนาว กำเดียวฝนตก กำเดียวแดดออก 1 วันนี้มีสามฤดู เพราะฉะนั้นก็จะต้องปรับปรุงร่างก๋ายเฮา ถ้าใผร่างก๋ายบ่ปอสมบูรณ์ อย่างกระผมอาตมาภาพบ่าเดี่ยวนี้ บ่ปอเต้าใด แต่ว่าโดนตึงแดด โดนตึงฝน โดนตึงหนาว โดนตึงฮ้อน โดนตึงเย็น ตื่นเจ๊ามาวันนี้เอาเหละ ขี้มูกใสย้อยปดๆ ตั๋วบ่จับ แล้วไปอยู่ตี้จิ๊ง ถูกได้เอากระดาษเข้ายัดเป๋นเตื้อเป๋นเตื้อ เพราะว่าความแปรปรวนของธรรมชาติ มันเป๋นไปกับโลกอยู่แล้ว เพราะฉะนั้นต้องฮักษาร่างก๋ายเฮา ฮักษาอุณหภูมิในร่างก๋ายเฮา ตะวาก็ลืมไปว่าตั๋วเก่าสูงอายุแล้ว ก็เดี๋ยวก็ออกไปตากแดด ฝนตกมา ก็ยังลู่อยู่ก๋างฝนอยู่ มาวันนี้เอาเหแล้ว วันนี้จะได้นำเอาสารธรรมกำสอนในตางพระพุทธศาสนามา เขาจะว่าเตสน์เตสนาก็ส่วนมากจะเป๋นอู้เป๋นจ๋า หลายเตื้อได้เตสน์เตสนาเป๋นทำนองร้อยแก้วของเมืองเฮาหื้อต้านตังหลายได้ฟัง หลายเตื้อก็อู้เป๋นเตสน์ทำนองโวหารหื้อต้านตังหลายได้ฟัง วันนี้ตั้งใจ๋ว่าจะเตสน์ธรรมเมืองหื้อต้านตังหลายได้ฟัง ตื่นเจ๊ามาไอ้บ่จับอยู่ตี้จิ๊งมาเหก่อน ถ้าขี้มูกใสไหลปดๆ นี่เตสน์ธรรมเมืองมันจะบ่ได้อรรถรส อย่างหลายต้านตี้ฟังอยู่นี่ว่า ตุ๊เจ้ายังมาไอ ไอเหีย พาเข้าตอนนะมาเตสน์ อันนี้ไอตวยเตสน์ตวย ฟังแล้วก็ส่วนนึ่งอินดู ส่วนนึ่งบ่ได้อรรถรส ก็มันเป๋นเรื่องของสภาวะธรรมในร่างก๋ายเฮา ก็ป่อยมันไปต๋ามเรื่องต๋ามราว เฮาจะไอเหียผักข้าวตอนอย่างตี้อู้กั๋น แล้วก็มาเตสน์ มันก็เป๋นไปบ่ได้ เพราะว่าแต่ก่อนนี่เมื่ออายุบ่ปอนักนี่มันสบายมากเรื่องเสียงเนี่ย เตสน์ธรรมสองผูกสามผูกกุ๊บกั๋นได้อยู่ ยางผูกนี้เอาผูกนั้นมาต่อ ลงผูกนี้เอาผูกนั้นมาต่อได้อยู่ พออายุนักขึ้นมาแล้วบ่ได้ละ ขี้มูกน้ำลาย เสียงหาย โดนพัดลมแหม เสียงไปแหม มันจะไปเป๋นอย่างเป๋นอย่าง มันใจ๊มันมานัก ใจ๊มันมานัก พอมาเถิงต้นปี๋เนี่ย เมื่อเดือนมกราคมเนี่ย ร่างก๋ายไปกระทบกับความหนาวความเย็นตี้บนม่อนพระเจ้าสีสองเมืองดอยนางแก้ว ตี้ไปเข้ากรรมน่ะ ทำหื้อใจ๊เสียงนัก แล้วก็สายเสียงนี่บวม คนเฮานี่มีสายเสียง มีก่องเสียง แล้วก็มีหางเสียง หางเสียงนะ อยู่ในลำคอ อยู่ในก่องเสียงนี่ หมอว่าสายเสียงบวม ต้องพัก 1 เดือน ห้ามเตสน์ ห้ามอู้ย่อย ห้ามอู้ย่อย ห้ามอู้นัก หื้ออู้หมกปอหื้อปอดีเนี่ย ได้เดือนป๋ายบ่ได้เตสน์ บ่ได้สูตรโยโกฮ้องสักอย่าง กว่าจะฮักษาสายเสียงตี้มันบวมมาเป๋นปกติแล้ว อันถ้วนสองตวยมาแหม อันถ้วนสองตี้ตวยมานะคือ ก็สายเสียงเหมือนกั๋น เวลามันได้รับความกระทบกระเทือนเนี่ย มันจะมีปฏิกิริยาตี้ไอนี่นะ มันมาจากสายเสียง เวลาบ่ใจ๊เสียงเนี่ย อยู่บ่ดาย ใค่หัวอู้กั๋นเล่นเนี่ย บ่มีไอ ไปได้ตลอด บ่ก้องว่าใจ๊เสียงอู้ ใจ๊เสียงจ๋า ใจ๊เสียงจะเทศน์เตสนาเนี่ย เอาละ เริ่มมาละ สมัครกำอู้ตั๋วเก่าก็มี อะหยังก็มี อันนี้เป๋นไปต๋ามสังขาร สังขารมันมีเกิดขึ้น ตั้งอยู่ ดับไป มันบ่มั่นบ่เตี้ยง ฮู้ความเหงี่ยงไปมา ฮู้ชราปิ้นแผ่ ฮู้เกิดแก่เจ็บต๋าย อย่างตี้ครูบาอาจ๋ารย์หลายต๋นได้ว่าเอาไว้ ก็จะใดเหตุก็ดี ก็ป่อยมันไป หื้อเป๋นเรื่องของสังขาร อยู่ได้ก็อยู่ อยู่บ่ได้ก็ไป อย่างตี้เปิ้นว่านะ แล้ววันนี้จะได้นำเอาพระธรรมเตสนา อันเป๋นธรรมเตสนาโวหาร มาสาธยายหื้อต้านตังหลายได้ยินได้ฟังเกี่ยวกับก๋านคบคน ก๋านคบคน ซึ่งเป๋นนึ่งในมงคล 38 คือเสวนา เสวนา เสวนกถาเนี่ย จะเอามาเตสน์เตสนาหื้อต้านตังหลายได้ยินได้ฟัง ก็ตั้งแต่เวลานี้ไปเป๋นเวลาอันสมควร ก็ขอต้านตังหลายตี้ได้ฮับฟังรายก๋านนี้ ตั้งโสตาประสาทหูดา ฟังยังพระธรรมเตสนา อันเป๋นทำนองโวหาร ก็ฟังแล้วก็ก้อนไก๊เอาไปไว้ใจ๊สั่งลูกสอนหลาน แล้วก็เอาไปประยุกต์ใจ๊กับจีวิตประจ๋ำวันของต้านตังหลาย ต๋ามสมควรแก่เวลาสืบไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะเสวนาจะ พาลานัง ปัณฑิตานัญจะ เสวนา ปูชาจะ ปูชนียานัง เอตัมมังคะละมุตตะมันติ นับแต่โอกาสเวลานี้ไป ขอต้านตังหลาย จุ่งได้ตั้งอยู่ในอาก๋านอันสงบ สดับฮับฟังพระธรรมเตสนา พิจารณาไปต๋ามเนื้อเรื่องตั้งแต่ต้นจ๋นจบ วันนี้จักเตสนาว่าด้วยเรื่องเสวนาวณกถา ก็คือเว้นจากก๋านคบคนชั่วหรือคนพาล คบแต่บัณฑิตนักปราชญ์เจ้าตังหลาย เคารพปู๋จาบุคคลตี้ควรปู๋จาดังนี้ กำว่าคนพาลมีลักษณะเป๋นอย่างใด ค คนพาลนั้นมีนิสัยมักโลภ มักล่าย บังอำเอาของผู้อื่น เอาตั้งแต่ของน้อยๆ จ๋นเถิงของใหญ่ๆ เอาแต่ได้ฝ่ายเดียว บ่ฮู้บาปบุญคุณโต้ษ มักดื่มสุรายาเสพติดเป๋นอาจิณ ชอบลักขโมย ชอบอู้มุสา มีวาจ๋าตี้ปิ้นปอก กอกกาว กอกกลับไปมา ปากว่าอย่างนึ่ง ใจ๋ก็ว่าแถมอย่างนึ่ง กึ๊ดแต่ตี้จะทำความชั่ว บ่กั๋วบาป อันเหล่านี้ฮ้องว่าคนพาล คนพาลนั้นอยู่ตี้ไหน ย่อมทำความเดือดร้อนตี้หั้น ถ้าบุคคลใดคบคนพาลเป๋นมิตร ก็ย่อมจักนำปาจีวิตไปในทางขวะตี้เสื่อมเสีย หายนะเสียหาย ก็เพราะว่าคนพาลนั้นมีสันดานตี้หยาบจ๊า ถ้าเฮามีความเดือดร้อนด้วยประก๋านใดประก๋านนึ่งก็ดี เฮาไปขอเปิ้ง ขอปรึกษา จ้วยกึ๊ด จ้วยอ่าน จ้วยแก้ปัญหาหื้อนั้น คนพาลนั้นมันก็มักจะอู้ออกมาว่า คิงบ่ต้องกึ๊ดนัก เรื่องเล็ก ปะ ปากั๋นไปใส่เหล้า ใส่เหล้าเข้าไปแล้วเรื่องหมู่เนี้ยมันจะหายไป อย่างอี้ก็มี ศรัทธาญาติโยมตังหลาย ก็เฮาก็มีความเดือดร้อน มีความคับแค้นใจ๋ บ่ฮู้ว่าจะไปเปิ้งไปอิงใผแล้ว ขอปรึกษากับมันแตนตี้มันจะจ้วยกึ๊ดจ้วยอ่าน หื้อเฮาว่า หื้อเอาอย่างนั้น เอาอย่างนี้ ถ้าอย่างอี้ทำแล้วมันบ่ได้ผล ก็ทำอย่างอี้ อันนี้บ่มี เมื่อเฮาเดือดร้อนคับแคบใจ๋อยู่แล้ว อุปมาเหมือนดังคนจะจ๋มน้ำ ยื่นมือขึ้นมาขอความจ้วยเหลือ เฮาก็ซ้ำไปยู้เต็กมันจ๋มน้ำลงไปแถม อันนี้แหละศรัทธาญาติโยมตังหลาย นิสัยของคนพาล คนพาลนั้นอยู่ตี้ไหนก็ย่อมนำความเดือดร้อนมาสู่หมู่คณะ พรรคพวกเปื้อนฝูง ตลอดจ๋นเถิงชาติ ศาสนา คนพาลย่อมหันแก่ได้ คนพาลมักเอาเปรียบเปื้อนฝูง ตลอดเถิงสังคมและส่วนรวม สังคมนี่เอาตั้งแต่สังคมครอบครัวออกไป จ๋นเถิงสังคมบ้าน สังคมต๋ำบล สังคมอำเภอ สังคมจังหวัด อันนี้ฮ้องว่าสังคมส่วนรวม เช่น เมื่อวัดวาอารามมีก๋านมีงานต่างๆ หรือว่าเปื้อนบ้านมีงานปอย ปอยขึ้นบ้านใหม่ กิ๋นแขกแต่งงาน มีจ๋าลงสุดงานศพเนี่ย ตลอดเถิงงานก๋านสร้างบ้านแป๋งเฮือนเป๋นต้น เฮาก็จะได้จ้วยแบ่งทรัพย์สินเงินทอง ก็เปิ้นตังหลายนี่จ้วยกั๋นคนเล็กคนน้อย มันนี่ตึงบ่จ้วย นอกจากบ่จ้วยแล้วบ่มาหั้นนะ นอกจากบ่มาแล้วยังจ้ำจิหิว่า อู้จ๋าในตางตี้เสียหายกับบุคคลตี้มาจ้วยเหลือเฟือฟาย เป๋นต้น กึ๊ดอะหยังอย่างอี้เป๋นต้น หรือบางเตื้อมันก็มา มาแล้วก็กิ๋น กิ๋นแล้วก็หายแซบหายสอย อันนี้แหละนิสัยคนพาล บ่จ้วยเปิ้นเยียะก๋านหยังสักอย่าง เถิงเวลาใก้จะกิ๋นมา กิ๋นแล้วก็หาย อย่างอี้เป๋นต้น ก๋านคบคนพาลเป๋นมิตรนั้น จะได้เปิ้งมันนั้นยาก ยากนักยากหนา ดังกำโบราณว่า มันอู้แต่ปาก ใจ๋ในบ่ต๋าม อู้เอางามน้ำใสส่วยหน้า คนพาลนั้นยามเฮาได้อยู่ดีกิ๋นดีเนี่ย มีเงินมีทอง มันก็มาอยู่ใก้ ยามเฮายากไร้ตุ๊กข์ยากเคืองขี มันก็หนี บ่มาผ่อมายื้อมาใจ๋ บ่ได้หันหน้าหันต๋า นี่แหละญาติโยมศรัทธาตังหลาย บัณฑิตต้านจึงเปรียบกับคนพาลเอาไว้ว่า เป๋นเสมือนดังป๋าเน่า ส่วนตั๋วเฮาผู้ไปคบนั้น ต้านก็เปรียบเสมือนเป๋นดังใบไม้ใบตอง ถ้าเอาไปหุ้มห่อป๋าเน่า หรือเอาป๋าเน่ามาวางใบไม้ใบตอง ก็จะมีกลิ่นเหม็นโตยต๋ามกั๋นไป ฉันใดก็ฉันนั้น ถ้าคบคนพาลก็จะมีแต่เรื่องราวเดือดร้อนต่างๆ นานา อันตี้ผิดศีลผิดธรรม ผิดกฎหมายบ้านเมือง ผิดจาฮีตประเพณีอันดีงามต๋ามไป ดังมีกำภาษิตกล่าวเอาไว้ว่า คบคนพาล พาลพาไปหาปิด คบบัณฑิต บัณฑิตพาไปหาผล คบคนชั่ว พาตั๋วยากจ๋น อย่างอี้เป๋นต้น ญาติโยมศรัทธาตังหลาย คนตี้จะเป๋นคนพาลนั้น มีสันดานหยาบจ๊า ก็เนื่องมาจากก๋านไปคบกับคนพาล ใผก็ต๋ามจะเป๋นพาลมาแต่ต๊องป้อต๊องแม่นั้น บ่มีใผเป๋นนักเลง เป๋นอันธพาล ติดเหล้า ติดสุรา ติดกัญชา ยาฝิ่น เฮโรอีน ผงขาว ดมกาว ลักขโมย จี้ปล้น ทำร้ายคนอื่นได้นั้น ก็สืบเนื่องมาจากก๋านไปคบคนตี้เป๋นคนพาล จะอี้เป๋นต้น เฮาจะหันได้ว่า โอ้ ไอ้ตั๋วเนี้ย บ่ากองเกิดออกมา มันตึงสาบขี้ห่าเหล้าตึ้งๆ บ่มี มันจะมีมาเมื่อใหญ่ เมื่อใหญ่หน้ากล้าบานมาเพ่ ถ้าไปคบกับคนพาลเนี่ย มันก็เหมือนกับเอาใบไม้ไปห่อป๋าเน่า อย่างตี้ว่าไปตะกี้ คนพาลในตี้นี้หมายถึงคนทุกเพศทุกวัย บ่ว่าจะเป๋นแม่ญิงป้อจาย เป๋นคฤหัสถ์นักบวช หรือว่าคนหนุ่มคนสาว คนเฒ่าคนแก่ ก๋านคบคนพาลนั้นย่อมจะนำพาจีวิตไปในตางตี้เสื่อมเสีย หาความเจริญบ่ได้ ต้านจึงจัดว่าเป๋นกาลกิณี เป๋นอัปมงคล คือความบ่ดี เป๋นตางแห่งความฉิบหาย ฉะนั้น ต้านตี้หวังความเจริญแล้ว ก็หื้อปากั๋นเว้นจากก๋านคบคนพาล เว้นไก๋ๆ ดังกำโบราณเปิ้นว่าเอาไว้ว่า เว้นหมาหื้อเว้นปอศอก เว้นวอกหื้อเว้นปอวา เว้นคนปาลาหื้อเว้นปอแสนโยชน์ เว้นหมาหื้อเว้นปอศอกอย่างใด ถ้าเตื้อมันนอนอยู่ เฮาหันว่า เออ มันนอน เตียวไปก๋ายมันอาจจะแว้งขบเฮาก็ได้ เพราะมันสะดุ้ง นึ่งละ สอง มันตึงสวกอยู่แล้ว ถ้าเฮาเว้นปอศอกนี่ กว่ามันจะลุกขวาดเขตนี่ เฮาเต้นไปจะไก๋แล้วลอ เนี่ย เว้นปอศอก เว้นวอกหื้อเว้นปอวา เฮาอย่าไปอยู่ใก้มัน เฮายังบ่ฮู้ว่าเจื้อกตี้มัดแอวมันนั้น มันจะยาวจะสั้นหมวกใด แล้วต้องเผื่อตี๋นเผื่อมือมันเนี่ย มันจะยื้อ อันนี้เว้นวอกหื้อเว้นปอวา เข้าไปใก้มัน มันอาจจะย่วม จะจัก จะวัก จะขบเฮา อย่างอี้ เปิ้นตึงเว้น หื้อเว้นปอวา เว้นคนปาลาเนี่ย ต้านตังหลาย หื้อเว้นปอโยชน์ เว้นไก๋แสนโยชน์ เว้นจาก เอาใก้สุดคือ 1 โยชน์ จะไปใก้มัน คนปาลาอย่างอี้ ก็หมายความว่า เว้นหมาหื้อปอศอก เพราะว่าหมานั้นเฮาบ่ฮู้ว่า มันจะเป๋นหมาดีหมาฮ้าย ถ้าเป๋นหมาฮ้าย หรือหมาว้อ หมาบ้า มันก็จะกระโดดมาขบ มากาบ มากั๊นเฮา เฮาก็ยังจะหลีกเว้นได้ตันอยู่ อย่างตี้ว่าตะเกียะ ถ้ามันเกินกว่าศอกแล้ว เฮายังเต้นหนีตันอยู่ ส่วนก๋านเว้นวอกนั้น วอกเป๋นสัตว์ตี้กระโดดโลดเต้นได้ไก๋กว่าหมา ฉะนั้นเปิ้นจึงบอกคือว่า เว้นไก๋กว่าหมา คือเว้นหื้อปอวา ส่วนคนปาลานั้นหื้อหลีกเว้นหนีเสียไก๋ๆ หื้อปอโยชน์ เพราะว่ามันเข้าใก้มันแล้วมีโต้ษ มีโต้ษ นอกจากต้านหื้อเว้นจากคนพาลแล้ว ต้านยังแนะนำจี๊หื้อเฮาตังหลาย คบหาแต่บัณฑิตผู้ฮู้ ญาติโยมตังหลาย กำว่าบัณฑิตในตี้นี้เนี่ย ก็ขอทำความเข้าใจ๋ก่อนว่า บัณฑิตนั้นบ่ใจ้คนตี้มีความฮู้สูงๆ เป๋นเศรษฐี เป๋นมหาเศรษฐี มีเงินมีทอง มีทรัพย์สมบัติร่ำรวยมหาศาล ตึงวันนี้ความเข้าใจ๋ของศรัทธาญาติโยมเฮาต้านตังหลายเนี่ย เข้าใจ๋ว่าคนตี้เป๋นบัณฑิตนั้นต้องจบสูงๆ เป๋นด็อกเตอร์ เป๋นศาสตราจ๋ารย์ เป๋นผู้จ้วยศาสตราจ๋ารย์ หรือเป๋นอะหยังก็ต๋ามเนี่ย ตี้มีต๋ำแหน่งสูงๆ อันนั้นเป๋นต๋ำแหน่ง บ่ใจ้บัณฑิตก็มี บางคนนี่ โอ้ ต๋ำแหน่ง ปะท้อ ใผยื้อตึงบ่ตึง แต่ก็ในจิตในใจ๋นั้นบ่สูงไปต๋ามนั้น อย่างเงี้ย มันเกิดความเหลื่อมล้ำในสังคมเฮาต้านตังหลายนี่ เพราะนั้นบัณฑิต บ่ใจ้คนตี้มียศมีต๋ำแหน่ง มีเงินมีทอง มีสมบัติร่ำรวยมหาศาล และมีจิตใจ๋ชั่วช้าเนี่ย ทำแต่ในสิ่งตี้บ่ดีบ่งาม มีกิเลสตัณหา ชอบละโมบโลภเอาของคนอื่น คดโกงผู้อื่น มีนิสัยบ่ดี บ่มีศีล บ่มีธรรม บ่มีเมตต๋า บ่มีกรุณา แล้วก็บ่ถ้าไปถามหามุทิตาอุเบกขาหยังสักอย่าง ก้าสองสามข้อตังเก๊ามันตึงบ่ได้สักอย่าง มีจิตใจ๋ตี้หยาบจ๊า สกปรก โสมม เหมือนใผ เหมือนสัตว์เดรัจฉาน กำว่าบัณฑิตในตี้เนี้ยหมายเถิงคนญิงจายใหญ่น้อยตังหลาย ตี้มีนิสัยใจ๋คอดี มีศีล มีธรรม มีเมตต๋า มีกรุณา มีใจ๋เป๋นบุญเป๋นกุศล มีก๋ายวาจ๋าดี กำว่ามีก๋ายดีนั้นก็คือบ่ไปลักละโมบ บ่ไปโลภบังเอาของผู้อื่นมาเป๋นของตั๋ว บ่ผิดลูกผิดเมียต้าน บ่ดื่มกิ๋นน้ำเหล้ายาเมาและยาเสพติด หลีกเว้นจากความชั่ว ทำแต่ความดี ในด้านวาจ๋า ก็บ่เป๋นคนตี้อู้มุสาจุล่ายหลอกลวงใผ บ่นินตาผู้อื่น เป๋นคนตี้อู้ม่วนจ๋าหวาน ส่วนว่าใจ๋นั้นใจ๋ก็มีเมตต๋า กรุณา มีใจ๋เป๋นบุญ เว้นจากก๋านขี้โขด ขี้เกียจ บ่มีกิเลสตัณหา กึ๊ดแต่ในสิ่งตี้เป๋นประโยชนะต่อสังคมและส่วนรวม สิ่งตี้ดี สิ่งตี้เป๋นมงคล หลีกเว้นในก๋านตี้มันบ่ดีบ่งาม มีจิตผ่องแผ้ว เว้นจากบาปตังปวง ลักษณะของคนตี้ว่ามาเนี่ย คือเป๋นบัณฑิตอย่างอี้ แถมประก๋านนึ่งนั้น ควรปู๋จา ผู้ตี้ควรปู๋จา คือผู้ตี้มีคุณแก่เฮาต้านตังหลาย เป๋นผู้ตี้มีคุณแก่ประเทศชาติ แก่พระศาสนา อย่างอี้เป๋นต้น แล้วผู้ตี้มีคุณประโยชน์ต่อส่วนรวม สิ่งตี้ดีๆ ตี้เป๋นมงคล หลีกเว้นในสิ่งตี้ชั่ว อย่างเงี้ย คนตังหลายเหล่าเนี้ยเป๋นผู้ตี้มีพระคุณแก่เฮา แก่ประเทศชาติ อันนี้นี่ควรปู๋จา เปิ้นบอกว่าเป๋นแหมประก๋านนึ่ง ควรปู๋จา ปู๋จาคือผู้ตี้มีพระคุณแก่เฮา ผู้ตี้มีพระคุณแก่ประเทศชาติ แก่ศาสนาและสัตว์โลก ได้แก่ใผ ได้แก่พระพุทธ ได้แก่พระธรรม ได้แก่พระสงฆ์ ได้แก่ป้อแม่ ตลอดจ๋นเถิงพระมหากษัตริย์ อุปัชฌาย์ ครูบาอาจ๋ารย์ ปู่ย่าต๋ายาย และผู้มีพระคุณต่อเฮาต้านตังหลายเป๋นต้น ก๋านปู๋จาในสิ่งตี้ควรปู๋จานั้น นับว่าเป๋นมงคลอย่างยิ่ง ซึ่งจะนำพาชีวิตของเฮาต้านตังหลายไปสู่ความเจริญ มันมีภาษิตตี้รับรองไว้อย่างเบื้องต้นว่าตะเกียะว่า อเสวนาจะพาลานัง ปัณฑิตานัญจะเสวนา ปูชาจะปูชนียานัง เอตัมมังคละมุตตมัง เฮาจะแปลเป๋นภาษาไทยก็ได้ว่า ก๋านตี้บ่คบคนพาล ก๋านคบหาแต่บัณฑิตนักปราชญ์ ก๋านเคารพปู๋จาผู้ตี้ควรปู๋จานั้น จัดเป๋นมงคลอันผาเสริฐ ปาหื้อเกิดความสุขความเจริญในชีวิต ตึงจาตินี้และตึงจาติหน้า ศรัทธาญาติโยมตังหลาย ได้ฟังเรื่องราวแห่งก๋านคบคนพาล มีสันดานหยาบจ๊าแล้วก็จุ่งปากั๋นจื้อจ๋ำเอาไว้หื้อดี แล้วนำไปสั่งลูกสอนหลานของต้านว่า ก๋านคบคนพาลนั้นมันบ่ดี บุคคลใดหรือครอบครัวใดไปคบคนพาลเข้าแล้ว ก็จะพบแต่ความเดือดร้อน เสียจื้อเสียเสียง เสียทรัพย์สินเงินทอง มักจะเป๋นถ้อยเป๋นคดีความขึ้นโรงขึ้นศาล นำมาซึ่งความหายนะ มีแต่ทางตี้จะฉิบหายวายวอด ดังมีนิยายก่อนเก่าเล่าสืบๆ กั๋นมาว่า มีแม่ญิงคนนึ่งเป๋นลูกเศรษฐี ป้อแม่ต๋ายละหนีไปเมินแล้ว ทรัพย์สินเงินทองของป้อแม่ มันก็ขายหมดเสี้ยง ทว่านางผู้นี้มีรูปร่างหน้าต๋าผิวพรรณวรรณะอันงาม ดั่งเตวดาหยาดฟ้าลงมาสู่ดิน แต่ว่านางผู้เนี้ยเป๋นคนปากบอนปากย้อย ขี้จ่มขี้แส้มขี้ซ้ำ กะเดียวหันคนนั้นก็ด่า หันคนนี้ก็แจ้ง บ่ว่าปี้ บ่ว่าน้อง บ่ว่าป้าน้าอา บ่ว่าปู่ย่าต๋ายาย คนเฒ่าคนแก่ ขนาดตุ๊พระ มันก็ตึงจะด่า ด่าดะ ด่าบ่เลือกบ่เว้น เหตุนั้นคนตังหลายจึ่งใส่จื้อมันว่า อี่ปากบอนปากย้อย ในเมื่อนางผู้นี้ มันบ่จ้างอยู่บ่ดาย เขาตังหลายก็จึ่งปากั๋นขับไล่หื้อมันหนีออกจากหมู่บ้านไป มันก็อยู่บ่ได้ จ๋ำใจ๋ไปแป๋งตูบน้อยอยู่คนเดียวตี้นอกหมู่บ้าน ตั้งแต่นั้นมาใผตึงบ่ไปสู่ไปหามัน แต่ว่านางก็ปากย้อยปากบอน มันก็บ่น้อยอกหมองใจ๋หยังสักอย่าง บ่เดือดฮ้อน เพราะว่ามันมีอาชีพใหม่ ถ้าญาติโยมคนใดจะเอาอย่างมัน ใผก็ตึงบ่ห้าม บ่สงวนลิขสิทธิ์ นางปากบอนผู้นี้กั๋นว่าตื่นเจ๊ามาแล้ว มันก็นุ่งผ้าลายอันเก่าอันหมอง แล้วก็เดินไปแอ่วต๋ามบ้านใก้บ้านไก๋ บ้านใต้บ้านเหนือ กำบ่าเก่าเล่าไว้ว่า ตุ้มผ้าลายหมาเห่า โค้นกำเก่าจั่งผิดหัวกั๋น กั๋นว่านางปากบอนปากย้อยไปตางใด หมาก็ลุ่มกั๋นเห่า เสียงเดือดเสียงดังซ้าวๆ เจ้าของบ้านเจ้าของหมาเอ็นดู ก็ปากั๋นมาไล่หมา ด่าหมา ว่ามันหา มันเนี่ย บ่ากองเจ้าของด่าหมา มันก็หาว่าด่ามัน ดูถูกดูแควนมัน ว่าย่อมัน เขาเถียงมันตึงบ่แป๊ เขาว่าบ่ได้ด่า ไล่หมาต่างหาก มันก็ตึงบ่ยอม มันเอากำมันอยู่หั้นติ๊กๆ มันเป๋นคนตี้ปากจัดจ้าน ปากบอนปากย้อย คนตังหลายเถียงมัน เถียงมัน คนเดียวตึงบ่แป๊มัน กั๋นเขาหมู่นั้นจะอู้ออกมาสักกำเนี่ย บอกจะอ้าปาก มันได้เป๋นร้อยเป๋นกำ ปากั๋นไปหาป้อแก่บ้าน มันก็เลยรวดได้สินไหมก้าปรับ ได้เงินได้ทองมาใจ๊อย่างง่ายดายสบายสบาย มันทำอย่างอี้เมินเข้าเมินเข้า คนตังหลายก็ฮู้กั๋นหมด บ่ว่าบ้านเหนือ บ่ว่าบ้านใต้ บ่ว่าบ้านใก้บ้านไก๋ เขาฮู้ว่ามันจะมาตางนี้ เขาก็ปากั๋นมัดหมาขังหมาเอาไว้หมด ใผตึงบ่หื้อออกบ้านออกจอง ปากั๋นหลบหน้าหลบต๋า บ่หื้อมันได้ปะได้ปบ กั๋นว่าคนบ่ฮู้ นางปากบอนมาก๋ายแล้วใค่หัวใส่มัน หรือบางทีมันหันใส่คนอื่นอู้กั๋น มีปากมุบมุบมิบมิบ มันก็ฟั่งฟ้าวแล่นไปแจ้งความ เอาผู้ใหญ่บ้านมาตัดความ เอาแก่บ้านมาตัดความ หาว่าคนหมู่นี้ดูหมิ่นดูแควนมัน ว่าย่อหามันด่ามัน มันก็เลยได้เงินได้ทองอันเป๋นก้าจ้างสินไหม อย่างอี้ก็มี อันนี้แหละญาติโยมศรัทธาตังหลาย นั้นว่านางปากบอนปากย้อยน่ะ ทำอย่างอี้อยู่เป๋นประจ๋ำ เมินเข้าเมินเข้า กำนั้นมันดังไปเถิงหูพญาเจ้าเมือง พญาเจ้าเมืองนั้นก็ฮู้มาก่อนหน้าแล้วว่านางอู้นี้มีรูปโฉมโนมพรรณวรรณะอันงาม ในเมื่อมีข่าวอย่างอี้ออกมา ใค่หันนางผู้นี้ ก็หื้ออำมาตย์ไปปาเอานางมา หมู่อำมาตย์ตังหลายกั๋นว่าไปลอดบ้านนางปากบอนแล้ว จะอู้อย่างใดก็กั๋วนางนั้นบ่เจื้อ บ่มาตวย เขาก็ปากั๋นอู้กับนางว่า ดูรานางคนงาม บัดนี้พญาเจ้าเมืองใจ๊หื้อกูปาเอาตั๋วเมืองเนี่ย ไปสู่ยังพระราชวัง ก็เปื้อจักเอามึงนางนี้เป๋นเตวีเมียเก๊า บุญวาสนาจาติเก่ามึงมาลอดแล้ว มึงจุ่งรีบเอาไว้ก่อนเต๊อะนางเหย ยามนั้นนางปากบอนก็ตอบกำไปว่า ดูกราเสนาอำมาตย์ตังหลาย สูบ่ถ้ามาจุมาหลอกกู คนอย่างกูนี่บ่ใจ้เจื้อจาติสายนาย ตระกูลกูนี่หากเป๋นไพร่หัวดำหัวแดง คนเจื้อเจ้าสายนายมีปะเลอะ สันใดพญาเจ้าเมืองยังบ่เอามาเป๋นเตวี กูอยู่มาตึงวันนี้ก็สุขสบายอยู่ ก๋านเป๋นเมียพญาเจ้าเมืองนั้น ขี้คร้านจักมอบมอบก๋านก๋าน ขี้คร้านลุกเจ๊าเอาใจ๋ อยู่ตึงวันเนี่ย กูใค่กิ๋นใค่นอนเมื่อใดก็ได้ บ่มีใผมาว่า สูบ่ถ้ามาจุกู ปิ๊กไปเหียเต๊อะ อำมาตย์ตังหลายนั้นก็ปากั๋นโขดปิ๊กไปบอกพญาเจ้าเมือง พญาเจ้าเมืองก็ใจ๊หื้อคนอันมีฝีปากเอก เป๋นคนตี้จ้างอู้จ้างจ๋ามาหานางแหมสองหมู่สามหมู่ นางปากบอนก็อู้อย่างเก่า บ่ยอมไป ยามนั้นพญาเจ้าเมืองก็คิ้วโขดโกธา จัดหื้อหมู่ตี้เป๋นเพชฌฆาต คือคนตี้พญาเจ้าเมืองแต่งไว้ ตั้งไว้ อู้ต๋ามภาษาบ้านเฮาก็แต่งตั้งไว้ ไว้ฆ่าคน ไปปาเอานางมา กันว่าเพชฌฆาตปานางมาเถิงพระราชวังแล้วก็ไต่สวนสอบสวนนางว่า เป๋นจาใดนางเถิงขัดขืนกำสั่ง ขัดขืนกำสั่ง พญาเจ้าเมืองก็ว่า โอ้ กูหื้อคนไปเอามึงมาเนี่ย ไปเจิญมึงมาเนี่ย สามหมู่สี่หมู่ เป๋นใดนางบ่มา นางปากย้อยก็ฟั่งอู้ฟั่งจ๋าว่า ข้าแด่มหาราชเจ้าเหนือเกล้า ข้าอยู่บ้านมาตึงวันเนี่ย บ่มีใผสักคน บ่มีใผไปหาข้าสักคน อยู่บ้านปอหมองเหมือนก๋องขี้เยื่อ มีแต่เงาบ่ดาย ก็บ่หันใผมา หมู่เสนาอำมาตย์ตังหลายเขาก็ปากั๋นลุ่มเถียงมัน อู้แป๊ เพราะว่านางเป๋นคนปากจัดจ้าน ปากใส่น้ำหม้อปอไหล ปากใส่ไฟก็ปอวอด เถียงต่อหน้าเจ้าพญา มันก็ตึงบ่ย้านบ่กั๋ว พญาเจ้าเมืองก็เลยยอมเจื้อมัน แล้วก็ตั้งหื้อมันได้เป๋นเก๊าป้อครัวแม่ครัว ว่าตั้งแต่นี้ไปของกิ๋นอันใดลำ อันใดกูมักแล้ว หื้อมึงหามาหื้อกูกิ๋นหื้อได้ แล้วต่อนี้ไปมึงอย่าได้ปากบอนปากย้อย หากของอันใดลำกูมักกูเปิงใจ๋ มึงอย่าได้บอกหื้อใผได้ฮู้เป๋นอันขาด กันว่ามึงบ่เจื้อ หัวมึงปุดจากบ่าละว่าอั้น นางปากบอนก็จ๋ำใจ๋อดอยู่เป๋นเก๊า จัดอาหารหื้อพญาเจ้าเมืองต๋นนั้นตึงวันตึงวันไปบ่ขาด อันว่าพญาเจ้าเมืองต๋นนั้น กันว่านางปากบอนจัดเอาอาหารอันใดมาหื้อกิ๋นก็เสวย เป๋นว่าชอบว่าลำตึงหมดเหียกู้อย่าง ส่วนว่านางปากบอนนั้นฮู้ว่าพญานั้นชอบและกิ๋นอาหารอันใดก็ตี้ต๋นนำมาหื้อน่ะ ลำเหียกู้อย่างกู้อย่าง ก็เป๋นว่าชอบว่าลำไปเหียกู้อย่าง ส่วนว่านางปากบอนผู้นั้นฮู้ว่าพญาเจ้าเมืองชอบ แล้วก็กิ๋นดีกิ๋นลำในอาหารตี้ต๋นนำมานั้น คันปาก ใค่บอกใค่กล่าวหื้อคนอื่นได้ฮู้ ก็อดเอา มีวันนึ่งนางอดบ่ได้ อดบ่ได้เหลือแฮง คันปากนักแก่ ก็ลักหนีออกจากพระราชวัง ไปปะใส่ต้นไม้ใหญ่ฮิมตางต้นนึ่ง เหลียวไปตางซ้าย เหลียวไปตางขวา บ่หันใผมาสักคน มันก็บอกกล่าวยังเตวดาอันเฝ้าอยู่ไม้ต้นนั้นว่า ข้าแด่เตวดาเป๋นเจ้า จุ่งฟังข้าจักบอกเล่าว่าพญาเจ้าเมืองต๋นเนี้ย มักขี้ด้อย ขี้โลภอาหาร กันข้านำอาหารอันใดหื้อกิ๋นก็ว่าลำ ลำ ลำ ลำไปหมดไปเสี้ยง กันว่านางบอกกล่าวหื้อเตวดาแล้ว ก็ปิ๊กไปสู่พระราชวังดังเก่า ถัดนั้นมาแหมบ่เมิน ก๋องนันทเภรี คือก๋องตี้เขาเอาไว้ตี๋บอกเวลาเจ๊า บอกเวลาเตี้ยง บอกเวลาแลง มันแตกโดยบ่ฮู้สาเหตุ เสนาอำมาตย์ตังหลายบอกหื้อพญาเจ้าเมืองฮู้ว่าก๋องแตก พญาเจ้าเมืองก็สั่งหื้อเสนาอำมาตย์ตังหลายแป๋งก๋องหื้อใหม่ เขาปากั๋นไปเอาไม้ ไม้ไปเซาะไม้ต้นใดก็บ่เปิงใจ๋ นาดไปเปิงใจ๋ต้นตี้นางปากบอนไปบอกเล่าหื้อเตวดา เอาปากั๋นเอามาแป๋งก๋องนันทเภรี กันว่าแป๋งก๋องขึ้นฮูปขึ้นฮ่างขึงหนังเรียบร้อย ก๋องแก่นนั้น เวลาตี๋ ซ้ำเสียงบ่เหมือนเก่า เขาฟังแล้วกู้คนก็ได้ยินลำ ลำ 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 ลำอย่างอี้ เขาก็ปากั๋นมาบอกหื้อพญาเจ้าเมืองว่า มันเป๋นจาใด ก๋องแก่นเนี้ย เมื่อตี๋แล้วมันยังบ่ดังตุ้มๆ ตั้มๆ อย่างกู้เตื้อ มันเยว่าลำลำลำอย่าง พญาเจ้าเมืองมีความเคี่ยวโขดมากนัก ก็หื้อหมอโหรามาทำนายดูเหตุ หมอโหราก็เอาแป้นกระดานกับดินสอมาลง มื้อจั๋นทร์วันดี เอาเลขมาตั้ง เอาบวกลบคูณหารมาลบมาหาร มาบวกผ่อ ได้เต้าอั้นเต้าอี้ ก็เลยถวายกำว่า ข้าแด่มหาราชเจ้า มีผู้หญิงผู้นึ่งเป๋นสาว มีรูปเปิงปาวงามมากนัก ไปบอกกล่าวหื้อเตวดาฮักษาต้นไม้นั้นได้ฮู้ ว่าต๋นเต๊าเจ้าเมืองเนี่ยเป๋นคนขี้ด้อยอาหาร บ่ฮู้จักผมาณตั๋วเก่า กิ๋นอันใดก็ว่าลำลำลำ กันว่าเขาเอาไม้ต้นนั้นมาแป๋งก๋อง เตวดาต๋นนั้นก็จ๋ำยังกำอันนั้นได้แล้ว ก็จึ่งทำหื้อก๋องอันนั้นมีเสียงดัง ดังคนตังหลายปากว่าลำลำลำอย่างอี้ พญาเจ้าเมือง บ่ก้องได้ยินอั้น ก็กึ๊ดได้เร็วปันว่าเรื่องนี้มันบ่มีใผ นอกจากนางปากบอนปากย่อยเต้าอั้น ตี้ไปบอกหื้อเตวดาได้ฮู้ ก็หื้อหมู่เพชฌฆาตตังหลายนำเอานางปากบอนนั้นไปฆ่า กันว่าเขาฆ่าแล้ว ปากั๋นเอาศพนางนั้นไปจุ่งลงน้ำ ยามนั้นสัตว์ตังหลายอันอยู่ในน้ำ มีปู๋ ป๋า กุ้ง เหนี่ยว จักเข้ มังกร ป๋าฝา ก็ปากั๋นตื้นกั๋นยาก ลู่กั๋นกิ๋นจิ๊นแห่งนางปากบอน ในตี้สุดก็เหลือแต่หัวกะโหลก ไหลลอยล่องน้ำไป ค้างอยู่ฮิมฝั่งกาดมั่วตี้นึ่ง ป้อก๊าแม่กาดในตี้นั้นปกติบ่เกยผิดเถียงกั๋นสักเตื้อ มีแต่ความสามัคคีกั๋น แต่ว่าเจ๊าวันนั้น เขาปากั๋นผิดเถียงกั๋น เสียงดังเดือดซ้าวๆ ตั้งแต่หัวกาดเถิงหางกาด วุ่นวายไปหมด ฮ้อนเถิงตำรวจต้องไปห้ามไปปราม เขาก็ปากั๋นแปลกใจ๋ ปากั๋นเซาะหาสาเหตุ โอ้ ไปปะใส่หัวกะโหลกหัวคนเนี่ย ก็ฮู้ว่ามันเป๋นแต่กะโหลกหัว อี่นางปากบอนนี่ลู เขาก็ปากั๋นเอาไฟเผา เผาไหน เผาตี้หน้าวัด ต่อมาบ่เมินบ่นาน มีงานวัด เปิ้นจัดหื้อมีอี่เก คนตี๋ก๋องก็เอาขี้เถ้าตี้เผากะโหลกหัวอี่นางปากบอนนั้น มาคลุกมานวดกับข้าวสุก เอาไปแป๋งจ่าก๋อง เอาไปติดหน้าก๋อง เปื้อหื้อก๋องนั้นดังดี ตี้ไหนได้ ก๋องนั้นแตนตี้มันจะดังเหมือนก๋องทั่วไป มันกลับดังว่าตะปากบอน ตะปากบอน อย่างนี้ก็มี อันนี้บ่ได้ว่า บ่ได้แกล้ง บ่ได้อู้ได้จ๋าหื้อศรัทธาญาติโยมตังหลาย คนใดคนนึ่ง อันคนพาลนั้นมีก๋าย มีวาจ๋า มีใจ๋ตี้ชั่ว เถิงจะตกอยู่ตี้ไหน มันก็เดือดร้อนตี้หั้น มีแต่ตางเสื่อม มีแต่ตางฉิบหาย ฉะนั้นบัณฑิตจึงกล่าวว่า ผู้ใดหวังความเจริญในจาตินี้และจาติหน้า อย่าได้ไปคบค้ากับคนพาล คนพาลนั้นเปรียบเสมือนป๋าเน่า ส่วนเฮาคนตี้ไปคบนั้นเปรียบเสมือนใบต๋อง เมื่อเอาไปห่อป๋าเน่าก็ย่อมมีกลิ่นเหม็นตวยต๋ามกั๋นไป เมื่อเอาป๋าเน่ามาวาง มันก็มีกลิ่นเหม็นเหมือนกั๋นไป ฉะนั้นบัณฑิตผู้ฮู้ ก็จึงได้อู้ได้จ๋าเอาไว้ ผู้ตี้ควรปู๋จานั้นมีก๋ายวาจ๋า มีใจ๋อันสะอาด มีศีล มีธรรม มีพรหมวิหารสี่ เป๋นผู้ควรแก่ก๋านเคารพนับถือและสักการะปู๋จา เปรียบเหมือนไม้กฤษณา ส่วนเฮาผู้ตี้ไปคบไปหาสมาคมนั้น นับถือต้าน เคารพต้าน เปรียบเสมือนใบไม้หรือผ้าตี้เอาไปห่อหุ้ม ก็จะมีกลิ่นหอมตวยต๋ามกั๋นไป เพราะหยัง เพราะว่าบัณฑิตย่อมจ้วยชี้นำจักจูง นำปาเฮาไปในตางตี้ดี ประพฤติปฏิบัติในสิ่งตี้ดี ในสิ่งตี้ดี ซึ่งจะนำพาจีวิตเฮาไปสู่ความสุขความเจริญ เป๋นอันมงคลอันประเสริฐ ปาหื้อเกิดสุขสวัสดีตึงจาตินี้และจาติหน้า ดังได้ชี้แจ๋งแสดงมานี้ ในตี้นี้ก็ขออาราธนาเอาคุณพระแก้วเจ้าตังสามประก๋านมาปกห่มต้านตังหลายตี้ได้ฟังตั้งแต่ต้น อันเป๋นพระธรรมเทศนาว่าด้วยเรื่องเสวนกถา อันนี้ก็ขออำนวยอวยพรหื้อต้านตังหลาย เบื้องต้นนี้ก่อนว่าได้อู้ได้จ๋ามา ก็หื้อต้านตังหลายได้นำไปสั่งลูกสอนหลาน อันใดก้อนใก้ได้ ก็เอาไปประพฤติปฏิบัติ ประยุกต์ใจ๊กับจีวิตประจ๋ำวันของต้านตังหลาย ได้ชี้แจ๋งแสดงมาหันว่าสมสมัยได้เวลา ก็ขอสมมุติยุติลงคงไว้แต่เพียงเต้าอี้ก่อน เอวังก็มีด้วยประการฉะนี้ อันนี้เป๋นพระธรรมเทศนา ตี้เตสน์เทศนาหื้อต้านตังหลาย จบลงไปต๋ามโวหารธรรม ก็อย่างตี้บอกไว้ อู้ไปตวย ขี้มูกย้อยไปตวย เจ็ดไปตวย อันเนี้ย ถ้าไปเตสน์ธรรมเมืองนี่บ่ไหวละ มันจะสมัคร มันจะสมัคร ขนาดอู้ ขนาดจ๋าเตสน์เป๋นทำนองโวหารเนี่ย มันยังลู่ไหลลู่ย้อย ลู่สมัครเป๋นกำเป๋นกำ อันนี้สืบเนื่องมาจากร่างก๋ายบ่ปกติ กล่องเสียงนี่บ่ปกติ ใจ๊มันมานักล้ำไป ก่อนนี้เตสน์ธรรมสองผูกสามผูก อย่างตี้ว่าตะเกียะ เตสน์ธรรมมหาจาติตวย อันเตื้อก็เอาตึง 13 กัณฑ์ เขาเตื้อก็เอาสองสามกัณฑ์ เตสน์วัดนี้ไปวัดหั้น ลุกวัดหั้นไปวัดหั้นน่ะ โอ้ ใจ๊เสียงนัก มาสูงอายุขึ้นแล้วก็ลุหลังปังเปไปต๋ามกาลต๋ามเวลาต๋ามธรรมชาติ ว่ามีเกิดขึ้น มีตั้งอยู่ แล้วก็มีดับไป แตกสลายไปในตี้สุด อันนี้เป๋นเรื่องของสังขารธรรมตังหลาย ก็ขอบอกกล่าวข่าวแหนหื้อต้านตังหลายได้ฮับทราบเกี่ยวกับงานทำบุญฌาปนกิจศพของอ้ายบุญธรรม บุญธรรมไดนาโม ตี้แป๋งเรื่องไดนาโมตี้อยู่แถวแม่ก๊ะ หน้ากาด กาดนัดแม่ก๊ะ บ่าเดี่ยวนี้เปิ้นเสียจีวิต เสียจีวิตไป เจ้าภาพอันมีภริยาลูกเต้าก็ได้นำศพไปตั้งบำเพ็ญกุศลไว้ตี้วัดถาวรรังสีม่วงโตน ใผเกยเอารถเอาลาไปแป๋งตี้ลุงบุญธรรม ก็ขอแจ้งข่าวหื้อต้านตังหลายว่า ลุงบุญธรรมนี่เสี้ยงลมหายใจ๋ไปละ เปิ้นตั้งศพตี้วัดม่วงโตน ดูเหมือนจะทำบุญฌาปนกิจหรือเผาวันตี้ 30 วันนี้ 29 แล้วเนี่ย น่าจะวันพูก วันพูกทำก๋านเผา ก็แจ้งข่าวเป่าแหนหื้อคนตี้เกยเอารถเอาลามาแป๋ง บางคนก็อาจจะรถขำหั้นก็ได้ ก็หื้อได้ฮับฮู้ว่าลุงบุญธรรมไดนาโมเนี่ยเสียจีวิตลงไปละ จะทำบุญฌาปนกิจคือเผาศพในวันพูก แถมต้านนึ่งก็ป้ออุ๊ยมียอดคำปา คหบดีบ้านแม่ฮ้อยเงินใต้ อันนี้ก็เป๋นคนศีลคนธรรม คนกิ๋นคนตาน วัดเหนือวัดใต้ มีก๋านมีงานนี่ โอ้ ป้ออุ๊ยมีไปแล้วก็บ่ใจ้ไปบ่ดาย ไปไห้ไปฮอม ไปฮับเป๋นเจ้าภาพ อันนั้นอันนี้ อย่างตี้ตุ๊เจ้าพระเณรเฮาต้านตังหลายได้ฮับทราบดีนั้น ป้ออุ๊ยมีก็ได้เสียจีวิตลงไป ลูกหลานก็ได้นำศพไปตั้งไว้ตี้วัดแม่ฮ้อยเงินใต้ วัดแม่ฮ้อยเงินใต้ 2-3 วันตี้ผ่านมานี่ปิดศพเอาไว้ตี้วัดแม่ฮ้อยเงินใต้ เพราะว่าหลานเปิ้นนี่ ไปสอบครูตางใต้วะ บ่ว่าง ไปสอบครูตางใต้ วันนี้ก็คงจะปิ๊กมาแล้ว เมื่อคืนนี้เปิ้นจะนำศพออกมาตั้งบำเพ็ญกุศล อุทิศกรัปนาผลหื้อแก่ป้ออุ๊ยมียอดคำปา ป้ออุ๊ยมียอดคำปานี่ ก็จะทำบุญตั้งแต่คืนนี้เป๋นต้นไป 29 30 31 แล้วก็จะไปทำบุญฌาปนกิจในวันตี้ 1 สิงหาคม ก็แจ้งข่าวเป่าแหนหื้อต้านตังหลายได้ฮับทราบ แถมงานนึ่งก็ตังศิษย์เก่า กรรมก๋านสถานศึกษา บุคลากรทางก๋านศึกษา แล้วก็นักเรียน ผู้ปกครองโฮงเฮียนบ้านแม่ฮ้อยเงิน สิงห์คำคณานุกูล จะได้จัดงานทำบุญครบรอบ 89 ปี๋ 89 ปี๋นี้เอาอะหยังมาตั้ง เอาตั้งแต่ก๋านก่อตั้งโฮงเฮียน ก่อตั้งโฮงเฮียนได้ 89 ปี๋ละ ก๋านก่อตั้งโฮงเฮียนบ้านแม่ฮ้อยเงินนี้ ตั้งแต่โฮงเฮียนอยู่ตี้หน้าวัดแม่ฮ้อยเงินใต้ ตี้เขาตั้งศูนย์โพธิ์เงินบ่าเดี่ยวเนี้ย อันนั้นเป๋นอาคารเฮียนของโฮงเฮียนบ้านแม่ฮ้อยเงิน ต่อมาก็ได้ย้ายจากวัดแม่ฮ้อยเงินใต้ไปอยู่ตี้วัดแม่ฮ้อยเงินเหนือ ซึ่งตุ๊ลุงตาคันธโกบริจาคตี้ดิน 16 ไฮ่ ตุ๊ลุงสิงห์คำเป๋นตุ๊หลวงวัดใต้ ตุ๊ลุงอินตานี่เป๋นตุ๊หลวงวัดเหนือ ตุ๊หลวงวัดเหนือนี่บริจาคตี้ดิน ตุ๊หลวงวัดใต้ก็ไปสร้างอาคาร บ่าเดี่ยวนี้ครบรอบ 89 ปี๋ คณะกรรมการก็ได้อู้กั๋นว่า เอ๊ะ เฮาจะทำบุญครบรอบ 89 ปี๋ บ่ได้ทำมา 2 ปี๋แล้ว เพราะว่าโรคภัยไข้เจ็บมันระบาดในชุมชนในประเทศ เปิ้นก็บ่ใค่หื้อเอาคนไปรวมกั๋น บ่ใค่หื้อจัด ปี๋นี้มันบรรเทาเบาบางไปพ่องละ ก็จะขออนุญาตจัดแหมกำ อันนี้จะจัดในวันตี้ 7 วันอาทิตย์ตี้ 7 สิงหาคม อาทิตย์ตี้ 7 สิงหาคมนี่จัดเวลาใด จัดเวลาเจ๊า 7 โมงเกิ่งจะทำพิธีแล้วเน่อ ทำบุญใส่บาตร ถามว่าเยียะใดทำบุญใส่บาตรโฮงเฮียนตุ๊เจ้า มันบ่ใจ้วัดหรอก ก็เยียะอย่างวัดน่ะ ต้านตังหลาย เอาข้าวไปใส่บาตร เอาข้าวตอกดอกไม้ไป ใส่ขันแก้วตังสามขัน ศีลขัน น้ำตาล หื้อเรียบร้อย ก็เอาข้าวเกียมไว้ใส่บาตร เกียมไว้ใส่บาตร ทีนี้ใผมีผักไม้ไส้เครือ ผักบั่วหัวหอม บ่าฟัก บ่าแตง บ่าแฟง บ่าแตง บ่าเต้า ข้าวมิ้นขิงข่า หมู่นี้ ผักจุ๋มป๋า โอ้ ผักสะปะผักตี้มีใน เป๋นพืชผลตางก๋านเกษตรของต้านตังหลายเนี่ย ก็หื้อเอาไป บ่จ๋ำเป๋นต้องเอาไปนัก มันมีกี่มัดก็เอาไปต๋ามนั้น เพราะว่าจะนิมนต์พระเจ้าพระสงฆ์จ๋ำนวนเจ็ดรูป จะเอาก๋วยใหญ่ๆ เนี่ยตั้งหน้า ส่องหน้าพระสงฆ์ ต้านตังหลายมีผักไม้ไส้เครือก็เอาไปใส่ เอาไปใส่ มันมีบ่หลายก็ใส่เหียก๋วย ถ้ามันมีหลายก็ใส่ครบเถิงเจ็ดก๋วยนั้น แล้วก็จะยกผักไม้ไส้เครือตังหลายนะ เอาตานพระเจ้าพระสงฆ์ เฮาจะอุทิศส่วนบุญส่วนกุศลหื้อตุ๊ลุงตาขันธโก ตุ๊ลุงสิงห์คำ อินทนันโท ซึ่งเป๋นผู้ตี้มีคุณูปการต่อโฮงเฮียนบ้านแม่ฮ้อยเงิน มันจะครบรอบ 89 ปี๋ละ ก็ทำบุญสุนตานไปต๋ามกาลต๋ามเวลา ทีนี้แถมอันนึ่ง แถมอันนึ่ง วันตี้ 8 วันจันทร์ตี้ 8 จะทำบุญบ้าน บ้านแม่ศรีพันธ์ ดวงจันทร์คำ เลขตี้ 93/1 หมู่ 4 บ้านม่วงโตน ตำบลแม่ฮ้อยเงิน เป๋นจาใด เอาเรื่องจะทำบุญขึ้นบ้านใหม่หลังนี้มาอู้มาจ๋ากับต้านตังหลาย ก็โดยเหตุตี้ว่าตางหน่วยงานราชก๋าน อันมีจังหวัดเจียงใหม่ อันมีผู้ว่าราชก๋านเป๋นต้นเป๋นประธาน ก็ได้นิมนต์พระเจ้าพระสงฆ์ระดับเจ้าคณะจังหวัด รองเจ้าคณะจังหวัด เจ้าคณะอำเภอ รองเจ้าคณะอำเภอ ไปนั่งอู้นั่งจ๋า ปรึกษาหารือกั๋นว่า บ่าเดี่ยวเนี้ย ก๋านบ้านก๋านเมืองมันก็สงบลงพ่องแล้ว แต่โครงก๋านนึ่งเนี่ยตี้จะทำกั๋นเนี่ย ก็คือก๋านลดล้ำ ลดความเหลื่อมล้ำในสังคม ลดความเหลื่อมล้ำในสังคมเนี่ย บ่าเดี่ยวนี้เฮาต้านตังหลายตี้ฟังอยู่นี่นะ จะไปกึ๊ดว่า โอ้ คนตี้ฟังอยู่เนี่ย ตึงหมด หรือบ่ได้ฟังอยู่เนี่ย ตึงหมดเนี่ย เอาก้าจังหวัดเจียงใหม่เฮาเนี่ย บ่ถ้าเอาไหนหลายเตื้อ มันมีเหมือนกั๋นหมดอะ มีตี้อยู่ตี้กิ๋น ตี้พักตี้เจ๊าเหมือนกั๋นหมด เฮาอาจจะกึ๊ดอย่างอี้ แต่ว่าแหมกุ่มนึ่ง ในจังหวัดเจียงใหม่เฮาเนี่ย ยังบ่มีตี้อยู่ตี้กิ๋นเตื้อ เป๋นผู้ด้อยโอกาส เป๋นผู้ตี้ขาดโอกาส บ่มีคนจ้วยเหลือ อันตี้มีคนจ้วยเหลือนั้น บางเตื้อมันมีเหตุ มีปัจจัย มีอะหยังหื้อบ่ได้ฮับความจ้วยเหลือ ถ้าอู้ในแง่ของตางศาสนาก็เพราะว่ามีกรรม จะบรรเทากรรมตังหลายเหล่านั้นหื้อเปิ้น ก็ ได้อู้ได้จ๋ากั๋นตังบน ว่าเปิ้นอู้เปิ้นจ๋ากั๋นว่า เฮาจะจ้วยกั๋นซ่อม เฮาจะจ้วยกั๋นสร้างบ้านตี้อยู่อาศัยหื้อกับผู้ด้อยโอกาสตังหลายเหล่านั้น ทีนี้เมื่อจังหวัดอู้กั๋นแล้ว อำเภอเอามาอู้กั๋นซ้ำแถม อำเภออู้กั๋นแล้ว ต๋ำบลเอามาอู้กั๋นซ้ำแถม ฮัดเข้ามาน้อยก็คือนายอำเภอดอยสะเก็ดนะครับ มีซ่อมสองหลัง มีสร้างสามหลัง และทีนี้มันมาตกในเขตต๋ำบลคณะสงฆ์ ต๋ำบลแม่โป่ง แม่ห้วยเงินนี่นึ่งหลัง คือบ้านม่วงโตนหมู่ตี้ 4 เนี่ย บ้านของป้าศรีพันธ์ ดวงจันทร์คำ อายุ 73 ปี๋ป๋ายละ เปิ้นอยู่กับหลานเปิ้น เป๋นผู้ด้อยโอกาส เป๋นผู้ด้อยโอกาส ก็คณะสงฆ์ก็หันว่า เอ๊ะ จื้อ หรืออันกรณีของแม่อุ๊ยศรีพันธ์เนี่ย มีจื้ออยู่ในนึ่งของจังหวัดเจียงใหม่ นึ่งในห้าของอำเภอดอยสะเก็ด ว่าเปิ้นเป๋นผู้ด้อยโอกาส แล้วก็ตางราชก๋านได้ส่งจื้อไปว่าจะซ่อมบ้านหื้อเปิ้น ทีนี้คณะสงฆ์ต๋ำบลก็ปากั๋นลงไปดูพื้นตี้ ลงไปดูพื้นตี้ แก่บ้าน ก๋ำนัน นายก ปากั๋นลงไป มันจะซ่อม ฮอดเตคือเตแป๋ออก จะเปลี่ยนเป๋นเหล็ก เสาก้น เสาก้นอุ้มอ้ำอุ้มอ้ำ ก็เลยต้องก๋ายเป๋นสร้าง เลยเป๋นโครงก๋านซ่อมสร้าง บัดเดี๋ยวนี้แป๋งไปละ 70 เปอร์เซ็นต์ละ ตะวาเทปื้นไปเรียบร้อย มุงเรียบร้อย อะหยังเรียบร้อยละ ก็กึ๊ดเอาว่าจะทำบุญหื้อ ทำบุญบ้านเนี่ย หื้อแม่อุ๊ย ในวันตี้ 8 วันจันทร์ตี้ 8 สิงหาคมนี้ ทำไมถึงต้องเร่งทำในวันตี้ 8 เพราะว่าบ้านหลังเนี้ยจะเอาถวายเป๋นพระราชกุศลเทิดพระเกียรติของสมเด็จพระราชินีในรัชกาลตี้ 9 ต๋ามโครงก๋านตี้เปิ้นว่ากั๋นไว้ ดังนั้นก็จะทำบุญบ้านของแม่อุ๊ยศรีพันธ์ ดวงจันทร์คำ ตี้บ้านม่วงโตนเนี่ย ในวันตี้ 8 พิธีสงฆ์ก็ทำกั๋นไป พิธีพราหมณ์ก็ทำกั๋นไป ปู๋จาต๊าวจตุโลกบาลตังสี่ แล้วก็สูตรยกถกถอน เอาขึดเสื่อมตังหลายตังมวลอันติดมาโดยหิน โดยเหล็ก โดยดิน โดยทราย โอ้ โดยสะปะตี้มันติดมานั้น สูตรถอนออกหื้อเสี้ยง แล้วก็จะเจริญพระพุทธมนต์ เพื่อความเป๋นสิริมงคล หลังจากนั้นก็หน่วยงานราชก๋าน ข่าวมาว่า ต้านรองผู้ว่าราชก๋านจังหวัดเจียงใหม่จะมาเป๋นผู้มอบบ้าน ร่วมกับหน่วยงานราชก๋านหน่วยอื่นๆ แต่ว่ามันจะมีหน่วยหยังพ่องนั้น ก็ต้านตังหลายลองไปผ่อไปกอยกั๋น กิ๋นข้าวงายแล้ว วันตี้ 8 ตี้บ้านม่วงโตน ถามว่ามันอยู่ไหน สถานตี้นี้อยู่หน้าโฮงเฮียนบ้านม่วงโตน แล้วก็ปาตุ๊เจ้าพระเณรตังหลายไปจ้วยกั๋นทำ ก็อาศัยว่าต้านตังหลายจ้วยกั๋น คนเล็กคนน้อยไห้ฮอมกั๋น เป๋นก๋านสงเคราะห์บริจาคยามเมื่อเปิ้นมีกิ๋นมีตาน ตานวัดตานวาเฮาตานมาละ เปิ้นปกสร้างห้างแป๋งวัดวาอารามเฮาก็หื้อเงินหื้อทอง ทำบุญสุนตานมาปอสมควร แต่ว่าเฮาบ่ได้จ้วยเปิ้นสร้างบ้านสร้างจอง ต้านตังหลายตี้มีจิตเจตนาก็ไห้ฮอมได้เน่อ ตี้ตุ๊เจ้าก็ได้ ตี้เจ้าอาวาสทุกวัดก็ได้ ในเขตตำบลแม่โป่งแม่ห้วยเงินนี่ กำนันก็ได้ นายกก็ได้ ใผจะฮอมตี้ไหน อยู่ใก้ไหนฮอมตี้หั้น แล้วก็เปิ้นจะรวบรวมเอาสตางค์ไปจ้วยปกสร้างห้างแป๋งบ้านนี้หื้อสำเร็จต่อไปแถม วันนี้ได้ใจ๊เวลาของตางสถานีมาเกิน ตี้ใจ๊เกินนี่บ่ใจ้หยัง เพราะเรื่องมันมีนักตี้จะอู้จะจ๋ากั๋น เกินมาปอสมควรละ เพราะว่ากู้เตื้อนี่จะเอาหวิด แล้วบัดเดี๋ยวนี้ตี้มันเกินก็ถามว่ามันเกินก็ มันก็บ่เกิน เพราะเอาตี้หวิดกู้เตื้อนั้นมาเปาะเปาะเปาะกั๋น เลยมาอยู่ 4 นาทีกับ 6 วินาที ก็ขอนำรายก๋านนี้จากต้านผู้ฟังตังหลายไปก่อน ก็ขอต้านตังหลายจุ่งมีอายุมั่นขวัญยืน ได้อยู่ก้ำจูดูยังวรพุทธศาสนา หื้อดูต้างกิ๋น หื้อดูต้างไว้ หื้อดูต้างใจ๊จ่ายเตตาน ในศาสนาแห่งพระโคตมะเจ้า เหมือนกั๋นจุผู้จุคน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง รายก๋านตี้ญาติโยมได้ฮับฟังจบไปแล้วนั้น เป๋นรายก๋านเสียงธรรมแสงอรุณ ช่วงตี้นึ่ง รายก๋านเสียงธรรมแสงอรุณ ดำเนินรายก๋านจบไปโดยท่านพระครูชลทานพิทักษ์ เจ้าอาวาสวัดแม่ฮ่องไคร้ อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ ช่วงตี้สอง เป๋นรายก๋านเสียงธรรมแสงอรุณ ในเวลา ท่านกำลังติดตามรับฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ระบบ FM 104.5 เมกะเฮิรตซ์ รายการต่อไปเป็นรายการมรดกธรรมกำเมือง ดำเนินรายการโดยพระครูวิสิทธิ์ ศรีลาภรณ์